หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 นับแต่แรก ไม่ได้นับแล้ว อ้าว ไป ไป โอ้ย ได้หลาย เดี๋ยวไปอยู่เขาฝูงลิงนี่มัน เหลือเชื่อทุกคนเอ้ย บ่คิดบ่ฝันว่าจะเกิดภาพบรรยากาศแบบนี้ขึ้นกับน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล หลังจากที่ได้ไปรำถวายเสียงให้กับพระเจ้าใหญ่ หรือว่าพระเจ้าสำริดนั่นเอง ได้รับความเมตตา ความกรุณา เงินขวัญถุงจากพระอาจารย์ใหญ่เป็นปึกเลย ท่านผู้ชม เอฟซี แฟนคลับ ทักทายสบายดี เอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูงเนาะ มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของน้องธิดาลาว ลูกสาวของพ่อภูศรีวิไล มาต้อนมาฝากกันเช่นเก่าเช่นเคย คือตอนนี้เจบ่าวลาวก็ยังอยู่ที่โรงพยาบาลคือเก่า ยังบ่ทันได้กลับเฮือนกลับซานเด้อ แต่ว่าโชคดีมื้อนี้คนเจ็บบ่มี มันเป็นโรงพยาบาลน้อยๆ มีแต่ทั้งแม่เฒ่าหรือว่าแม่ยายของเจบ่าวลาว คือใส่น้ำเกลืออยู่เนาะ ฉะนั้นเจบ่าวลาวก็มีเวลาได้เฮ็ดคลิป ได้ทำข่าว เรื่องราวเป็นไปเป็นมาคือแนวใดบัดนี้ คันผู้ใดติดตามก็จะเข้าใจว่าน้องธิดาลาวได้เดินทางไปที่อำนาจเจริญแม่นบ่ ไปช่วยการช่วยงานอยู่ที่วัดแห่งหนึ่งเนาะ แล้วก็ได้ไปรำถวายเสียง เขาเอิ้นว่าหยังเกาะ พระเจ้าใหญ่สำริด หรือว่าพระเจ้าอิหยังจักอย่างนั่นแหละ ซึ่งเป็นพระคู่บ้านคู่เมืองอยู่ที่จังหวัดนั้น อยู่ที่อำเภอนั้น น้องธิดาลาวก็ได้ฮ้องเพลงจากใจคนลาวเนาะ จากใจคนลาวเพื่อถวายความไว้อาลัยให้แก่พระพันปีหลวง ฮ้องเสร็จฮู้บ่เกิดอิหยังขึ้น พระอาจารย์ใหญ่ได้เอิ้นทั้งสี่ห้าคนศิลปินของครอบครัวศรีวิไล ไปฮับเอาเงินขวัญถุง แต่ละคนนี่ได้ไปบ่แม่นน้อยๆ โดยเฉพาะน้องธิดาลาว ฮับไปคนเดียวเป็นปึกแบบนี้เลย ซึ่งจะเป็นเท่าใดนั้น ให้ทุกคนไปชมคลิปนี้นำกันเลย ว่าได้น้อยได้หลายส่ำใด อันนี้คือความเมตตา ความกรุณาของพระอาจารย์ ชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ไม่ เป็นดาราพามาสี่คนได้ เลยมาทั้งหมดเลย มาทั้งหมดทีมบ้านศรีวิไลเลย วันนี้ท่านพระอาจารย์ท่านเตรียมพวงมาลัยดอกดาวเรืองมาให้ รุ่งเรืองจะได้รุ่งเรืองด้วย มาดิ มานั่งนี่ เออ มาดิ ทีละคนเลย อันนี้อีก พระอาจารย์บิณฑบาตสะสมไว้ตั้งแต่นานแล้วเนี่ย ทั้งกัณฑ์เทศน์ทั้งอะไรเนี่ย เอาไปเพิ่งมา เอาขวัญถุงก่อน มา ดารามา หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 นับแต่แรก ไม่นับแล้ว อ้าว ไป ไป โอ้ย ได้หลาย เดี๋ยวไปอยู่เขาบุงนี่สิมัน ไป ไปทีละคน ไปทีละคน ยังไม่ไป เจ้าเนี่ยเป็นนักร้องนี่หว่า สมัยก่อน เป็นนักร้อง เป็นนักร้องดังเลยนี่ เออ ดังเลย เจ้เข้าไป เจ้ เจ้าเราเพลงหยังสมัยก่อนนะ เพลงอะไร โดนหรอวะ ทางกว้าง บริษัท ราคา โอ้ย อาจารย์ผู้เปิดเพลง สวดมนต์เป็นปีที่แล้ว เออ สวดมนต์เป็นปี โอ้ย เป็นปีนะ เพื่อจะมาไว้เลยเนี่ย งานเทศน์ เออ งานเทศน์ งานหยังเก็บไว้ได้เนี่ย โอ้ย จะไปเรียนนี่ เออ พาไปเรียน กินข้าว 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 ไปกินข้าวก่อนจะพาไปเรียน เดี๋ยวเราไปดูอาหาร อันนี้คือความฮัก ความแพง ความตอบรับของบรรดาเอฟซี แฟนคลับ เห็นน้องธิดาลาวฮ้องเพลงนี้ก็พากันปรบมือ พากันจับกล้องมือถือ เอามาถ่ายบันทึกเสียงเอาไว้ ที่สำคัญคือปัจจุบันนี้ชื่อของน้องธิดาลาว ชื่อเสียงเรียงนามของน้องธิดาลาวนี่ ทั้งพระสงฆ์องค์ข้าเจ้าฮู้กันอย่างแพร่หลาย ท่านผู้ชม โอ้โหย นอกจากทั้งพระอาจารย์เพิ่นมีความกรุณาให้เงินขวัญถุงแล้ว ท่านผู้ชม เอฟซี แฟนคลับก็จับตาเบิ่ง จับตามองว่า โอ้ เงินนั่นอยากเห็นเลขเงินเด้ สิเอาไปตีเป็นเลข สิเอาไปซื้อหวย ว่าซั่นเด้ แล้วพระอาจารย์ก็ขอถ่ายรูปถ่ายฮอยนำน้องธิดาลาวกับศิลปินของค่ายศรีวิไล ซึ่งมันเป็นภาพบรรยากาศที่อบอุ่นหลาย บ่แม่นให้แต่ศิลปินเด้ แม่เพิ่งก็ได้ อ้ายมังกรก็ได้ ยังเหลือผู้เดียวที่บ่ได้ก็คือพ่อภูศรีวิไล คาถ่ายกล้อง คาถ่ายคลิปอยู่ มังกร แม่เพิ่ง ธิดาลาวศรีวิไล ไอซ์ แม่เจี๊ยบ เคศรีวิไล ปาโธ่ ห้าหกคนพุ้นน่ะ น้องธิดาลาวก็ยิ้มเป้อยิ้มเป้ยเด้ท่านผู้ชมนั้น และข้อยก็เชื่อว่านอกจากพระอาจารย์แล้วก็ยังมีพ่อๆ แม่ๆ ผู้ที่เขาเจ้ามาร่วมการร่วมงาน เขาเจ้าก็ต้องเอาทริปมาให้น้องธิดาลาวแน่นอน รอท่าชมเบิ่งคลิปหน้า ที่บ่าวลาวจะไปติดตามเบิ่ง ว่ามันจะมีหรือบ่มี ต้องมี 100 เปอร์เซ็นต์นี่แหละ ให้ทุกคนกดไลค์กดแชร์ช่องของจีบ่าวลาวเอาไว้ก็แล้วกันเด้อท่านผู้ชมเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ให้ส่งข่าวมาหาจีบ่าวลาวทางใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี